เห็นผักหวานยายเอียดไหมคะ งามๆ พี่น้องนะคะ ตำเนื้อปลาแห้งใส่นำจักหน่อยนะคะ มันจั่งหอมนะคะ บาดนี้ยายก็สิมาใส่เป็นชิ้นด้วยนะคะ จากปลาแห้งแล้วก็ไข่มดแดงนะคะ สวัสดีค่ะ สวัสดีค่ะ ยายเอียด อู้อู้ก็อู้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 มาแล้วนะคะ มื้อนี้ยายสิพามาแกงผักหวานพี่น้อง นี่บ่คะ เห็นไหมคะ เห็นผักหวานยายเอียดไหมคะ งามๆ พี่น้องนะคะ นี่นะคะ ยายสิพามาแกงผักหวานนะคะ ใส่ปลาแห้งนะคะ ปลาแห้งตัวบักใหญ่เลยนะคะ ยายซื้อมานะคะ มันแข็งพี่น้อง ยายเอามาแช่น้ำแล้วนะคะ แช่น้ำแล้วจักหน่อยเฮาสิเอาไปตำใส่กับเครื่องเนาะพี่น้องเนาะค่ะ หัวใจของแกงผักหวานก็คือ ไข่มดแดงพี่น้อง ไข่มดแดงนะคะ ปีละเทื่อเด้อพี่น้องเด้อ ได้กินนะคะ ได้กินนี่ปีละเทื่อนะคะ นี่นะคะ นี่นะคะ ไข่มดแดงเฮานะคะ พี่น้องนะคะ นี่นะคะ แจ่มอ่ะ ยายสิพามาแกงใส่ผักหวานนะคะ แซ่บๆ กินนำข้าวตอนเช้าๆ เนาะ กินนำกัน กินนำกันนะคะ กินนำกันตอนเช้าๆ นี่ละ นี่แกงผักหวานเฮานะคะ แกงผักหวานใส่ปลาแห้งนะคะ เครื่องภาคอีสานทั่วไปก็คือ มันบ่มีหยังซับซ้อนนะคะ พี่น้องนะคะ อาหารอีสานหัวใจหลักๆ ก็คือเครื่อง ตะไคร้ ตะไคร้ พริกแดง น่าสนใจ นี่นะคะ เครื่องนะคะ พี่น้อง หัวสิงไค พริกกับหอมแดงนะคะ ยายตำแล้ว แล้วยายก็ตำเอาเนื้อปลาใส่นำนะคะ นี่นะคะ นี่คือเนื้อปลานะคะ เนื้อปลาแห้งของเฮาเนาะพี่น้องเนาะ ตำเนื้อปลาแห้งใส่นำจักหน่อยนะคะ มันจั่งหอมนะคะ บาดนี้ยายก็สิมาใส่เป็นชิ้นด้วยนะคะ เฮาก็สับสับสับเป็นชิ้นเป็นชิ้น เฮาสิใส่ไปนำกันเนาะพี่น้องเนาะ มาดูมาชมกันนะคะ นี่นะคะ เดือดแล้วนะคะ กระทะของเราเดือดแล้วนะคะ น้ำปลาแดกเฮาพี่น้อง น้ำปลาแดก เยี่ยม หรือว่าน้ำปลาร้าของเรานะคะ นี่ก็เครื่องนะคะ ยายตำเครื่องใส่กับปลาแห้งแล้วนะคะ ยายสิเอาลงนะคะ นี่นะคะ ยายสิเอาลงนะคะ เอาลงทั้งหมดเลยเนาะ จะได้หอมๆ นะคะ เนาะ แกงลาวๆ เฮาเนาะ แกงลาวๆ ตัวๆ นะคะ นี่นะคะ ยายก็สิมาใส่บักขามเปียกนำจักหน่อยนะคะ ใส่เขาออกส้มๆ หน่อยหนึ่งพี่น้อง ส้มป่อยลอยนะ เอิ้นส้มป่อยลอยเนาะ ส้มนิดนึงนะคะ บ่ต้องส้มแฮงนะคะ นี่นะคะ เดี๋ยวเรามาถ่าเขาเดือดนะคะ นี่นะคะ นี่ พี่น้อง ใส่ลงไปนะคะ เรากินเองนะคะ เราไม่ต้องแพงเครื่องพี่น้อง จัดเต็มเลยนะคะ เรากินเองนะคะ พี่น้องนะคะ มาเบิ่งกับยายนะคะ ว่าหน้าตามันสิออกมาแบบไหนนะคะ รสชาติอร่อยแน่นอนนะคะ เพราะว่าเต็มสูตรเต็มเครื่องเลยวันนี้นะคะ Very good. ไปดูชมนะคะ นี่นะคะ สุกแล้วนะคะ ทุกอย่างสุกแล้วนะคะ ยายสิมาเติมน้ำปลานิดนึงนะคะ เติมน้ำปลานิดหน่อยนะคะ นิดหน่อยนะคะพี่น้องนะคะ แล้วก็แป้งนัวนะคะ อาหารอีสานขาดบ่ได้คือแป้งนัวเนาะพี่น้องเนาะค่ะ ใส่เพื่อให้มีรสชาติกลมกล่อมนะคะ กลมกล่อมกลมกล่อมพี่น้องนะคะ นี่นะคะ แซ่บแล้วอร่อยแล้วนะคะ ได้รสชาติที่เราต้องการแล้วนะคะ มันจะออกส้มป่อยลอยนิดนึงนะคะ นะคะ นะคะ ยายสิมาใส่ผักนะคะ ผักหวานของเราลงไปนะคะ นี่นะคะ ยายใส่แต่ผักหวานนะคะ ยายบ่ใส่อีตู่นะคะ เพราะว่าเราไม่อยากให้ทุกอย่าง รสชาติมันผิดเพี้ยนไปเนาะพี่น้องเนาะนะคะ เราต้องการรสชาติผักหวานกับไข่มดแดงจริงๆ นะคะ บางอย่างเราก็ใส่อีตู่อยู่เนาะพี่น้องเนาะ แต่ว่าบางอย่างก็บ่ต้องใส่ก็ได้นะคะ นี่นะคะ ยายก็ไม่ใส่อีตู่นะคะ เพราะว่ามันจะกลบกันเนาะพี่น้อง รสชาติจะกลบกันนะคะ ยายสิใส่แต่ผักหวานกับ ไข่มดแดงของเราแค่นั้นนะคะ เบิ่งนะคะพี่น้อง เยี่ยม นี่นะคะ นี่นะคะ หน้าตาน่ากินมากเลยนะคะ นางเอกของเรามาแล้ว แทนแทนแทน แทนแทน ใส่ลงไปนะคะ นี่นะคะ เฮาสิให้เขาค่อยๆ สุกนะคะ พี่น้องนะคะ เฮาสิบ่ใส่พร้อมกับเครื่องนะคะ ยายบ่ใส่พร้อมกับเครื่องนะคะ มันสิสุกเกินไปนะพี่น้องเนาะ นะคะ เฮาสิให้ใส่แบบว่าให้เขาพอตึงๆ นะคะ พอตึงๆ นะพี่น้องเนาะ นี่นะคะ เฮาบ่ต้องคนนะคะ เพียงแค่เรากดลงไปเฉยๆ นะคะ กดลงไปจักหน้อยนะคะ กดลงไปนะคะ กดลงไปจักหน้อยนะคะ พี่น้องนะคะ Very good นี่นะคะ นี่นะคะ เสร็จแล้วนะคะ เตรียมตัวกินได้เลยนะคะ นี่นะคะ นี่นะคะ หน้าตาดีบ่คะ น่าอร่อยไหมคะ พี่น้อง ไข่มดแดงแกงผักหวาน ไข่มดแดงแกงผักหวาน ตาแซ่บ ตาแซ่บ พี่น้อง มากินนำกันนะคะ มากินกับยายนะคะ เสร็จแล้ว แล้ว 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 พี่น้อง เสร็จละ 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 เตรียมตัวกินเลยนะคะ Yummy. เฮ็ดกินแบบเข้มข้นเลยนะคะ พี่น้องนะคะ มากินกับยายนะคะ นะคะ ยายเอียด อู้อู้ก็อู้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  มาแล้วเด้อพี่น้องเด้อนะคะ มื้อนี้ยายพามากินแกงผักหวาน ใส่ปลาแห้งกับไข่มดแดง ไข่มดแดงแผงฤทธิ์นะคะ มากินกับยายเด้อพี่น้องเด้อ หอม หอม หอมปลาย่างก็หอมพี่น้อง หอมไอ้เครื่องก็หอมนะคะ มากินกับยายนะคะ มา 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 ซิมแหน่จักคำ ซิมแหน่จักคำนะคะ ปลาย่างยายซื้อมาตัวบักใหญ่ใส่เบิดเลยนะคะ เฮาแบบว่าเฮาเฮ็ดกินแบบ เอาตามที่เราต้องการนะคะ Nice. กับข้าวฮ้อนๆ โอ๊ย บอกมา บอกไปนำ ไปน้ำลายเหี่ยไปนำพี่น้องเอ้ยนะคะ เฮาเฮ็ดกินเองเนาะพี่น้องเนาะ เฮาบ่แพงเครื่องนะคะ เฮ็ดขายเฮาก็ลดปริมาณลงจักหน้อยเนาะพี่น้องเนาะ อันนี้เฮาเฮ็ดกินเอง เฮาก็ต้องการความเข้มข้นนะคะ จากปลาแห้งแล้วก็ไข่มดแดงนะคะ หอมปลาแห้งพี่น้อง หอมปลาแห้งย่างหุยๆ นะคะ ย่างหอมหุยๆ เลยนะคะ Very good. 1 ปีมี 1 ครั้ง คือไข่มดแดงกับผักหวาน พี่น้องเอ้ย เฮ็ดกินนะคะ I believe I can fly. บ่อยากวางซ้อนเลยพี่น้อง มีไข่มดแดงเบิ่ง แซ่บบ่ น้อง ไข่มดแดงนะคะ น่าสนใจ ไข่มดแดง อ้าว อย่าหลง เอียด อย่าหลง ยายเอียด เจ้าอย่าหลง ยายเอียด แซ่บพี่น้อง ปลาแห้ง ยายเอียดก็ขอขอบคุณนะคะ อย่าลืมกดใจ กดไลค์ กดแชร์ กดซับสไครบ์ แล้วก็กดติดตาม และอย่าลืมกระดิ่ง ติ๊งติ๊ง ติ๊งติ๊งติ๊ง ตะกระติ๊งติ๊งด้วยนะพี่น้องนะคะ ยายเอียดก็ขอขอบคุณมากเลยค่ะ มา ทั้งเว้าทั้งหัวทั้งม่วนทั้งฟ้อน อ้าว กลับไป อีสานบ้านเฮาบ่มีหยังม่วนท่อดอก เว้าไปนำ กินไปนำ หัวไปนำ ม่วนไปนำนะคะ พี่น้อง อย่าไปซีเรียสนะคะ ในสถานการณ์อย่างนี้นะคะ เฮาอย่าไปซีเรียสนะคะ มา มา มากินกับยายนี่ Yummy. ขอบคุณนะคะ ยายก็ขอขอบคุณมากเลยจ้า มากินกับยายเด้อ ใผอยู่ใกล้ๆ ยายนะคะ ขอบคุณมากเลยจ้า นะคะ